তুললা, ফুটাইলা সকলে। সকল কিতা খবর, ভালা আছইন নি? আমি হামিদা ফ্রম হামিদা সোহানা ব্লগস। আজকে আইছি কইন্যার বাড়ি, আমি আমার বইনর বাড়ি, আমার বইনজির বিয়া। তো আমরা কিতা সাজুগুজু করছি, ঘরর কিতা ডেকোরেশন করছি আর কি নিকার লাগি, একটু দেখাইমু। I hope ভালা লাগবো। আর আমরা নিকার লাগি কিছু পাসিজর ডেকোরেশন ওটা করছি আর কি, সিম্পল ভাবে আসলে, অত এক্সট্রা অর্ডিনারি কুনতা নাই, বাট তারপরেও একটু নিজর আত্মীয় স্বজন কয়জন ঘরো আইবা, ওটার লাগি কই একটু করিলাই। তো চলউক্কা এখন গিয়া ভিতরে হামাই। তো আমি অলরেডি আইছি, ইয়া এখন বিসমিল্লাহ কইরা হামাই। তো এখন আপনারার সাথে আমি শেয়ার করাম কিতা কিতা দিয়া আমরা সাজাইরাম। তো এর আগে কইলাই আপনারারে, ভালা আছইন নি আপনারা, কিতা করা? আলহামদুলিল্লাহ, আমি তো অনেক অনেক ভালা আছি। আর ঠান্ডার মাঝে আসলে আমরা ডিসেম্বরও অনেক এনজয় করছি। আপনারা কিতা করলা অবশ্যই কমেন্ট কইরা জানাইবা। আর আমার বইনজির যে একটা দুইটা কইরা বাক্কা তিন চাইরটা ফাংশন আপনারার সাথে শেয়ার করছি, কমেন্ট করইন জানো, কমেন্ট কইরা জানাইন জানো কিলান অইছে। তো এই দেখো, আইলাম, এখন আমরা পাসিজ সাজাইরাম। তো আমার বইনজিন্তর আবদার আছিল তারা পাসিজ সাজাইতা। আর যেহেতু আসলে এটা ছোটোমোটো একটা নিকা অইছে, ওয়েডিংটা অইবো summer holiday, wedding অইবো, সকলে দোয়া করবা। তো আরও যেটা আমরা এনজয় করি আপনারার সাথে শেয়ার করমু। তো যে নেট এগুলা আমি বার্মিংহাম থাকি আনছি আমরা সবাই গিয়া। আর ও যে আর্টিফিশিয়াল ফ্লাওয়ার দেখরা, এগুলা অনলাইনে আমার বইনজিয়ে টিকটক, ইবেই, এরপরে আমাজন, এরপরে শিন, ওগুলা থাকি তাইন অর্ডার করছইন। তো অনেকটা অনেকখান থাকি আসলে অর্ডার করছইন, এক্স্যাক্টলি আমি কইতা পারলাম না এগুলা কই থাকি অর্ডার করছইন। তো তিন চাইরটা অনলাইন থাকি অর্ডার করছইন আমার জানা মতো। আর এই নেট যে একটা নেটর কার্টেন যেগুলা, এগুলা আমরা বার্মিংহাম থাকি আনছি, আইনা নিজে হাত দি বানাইছি। আর কার্টেনর যে রেল যে একটা, কার্টেন পোল যে একটা, একটা আমরা ডনলাম থাকি আনছি। তো আপনারা পাইলিবা। আর আমি কইরাম, কওয়ার মানে অইলো এক যারা আইডিয়া দিরাম ইদানিং, কিন্তু অনেক জনর বিয়া শাদি লাগের, অনেক জনর ছোট ছোট পার্টি অর। তো আমার জানা মতো আর কি, ওটার লাগি কইরাম, মানে আমার ভিডিওটা যদি সবাই দেখইন, তাহলে একটু আইডিয়া রইল। এমন নায় যেন সমান আনতা, একটু ডিফারেন্ট স্টাইলে করতা পারবা। বাট আমরা আছে না নি, এক সময় কই, "আল্লাহ, ও জিনিসটা কুনানো পাইমু তুকাইয়া।" তো ইজি করবার লাগি আপনারারে কইলাম কোনটা কুনান থাকি আমরা আনছি। এরপরে ওই যে আর্টিফিশিয়াল ফ্লাওয়ার তো এটা হোম সেন্স ওগুলা তো থাকে, পাইবা। এরপরে যে green street, Birmingham, Leicester, ইতাত কিন্তু ওয়েডিংর যে ডেকোরেশন করবার অনেক জিনিস থাকে, এগুলার মাঝে গেলে আপনারা পাইবা। তো যে উষা নানি সিলিং, আমরা চেয়ার লেডার দিয়াও লাগাল পাইছি না, আসলে ডর করে লাগাল পাই, বাট উপরেদি চাইতে চাইতে মাথা ঘুরায়, ডর করে। পরে আমরার দুলাভাই আমরারে হেল্প করছইন। তো আমার তিনো বইনজি আর আমি আর আমার দুলাভাই বেসিক্যালি আমরা এগুলা সাজাইছি, একলা আমার ক্রেডিট নাই, সবাই মিল্লা। আইডিয়ার আছিল আমার 3 নম্বর বইনজির, আর লগে লগে আমি আছি আর কি, যেন একটা অমনে না অমনে, অমনে না অমনে অলান করা আর কি। পরে এই যে লাইট, আমরা লাইট লাগাইরাম প্রায় 2 দিন 3 দিনে করছি, একদিনে যেন এইগুলা করা আসলে সম্ভব নায়, কারণ অনেকগুলা কাজ থাকে ঘরর, ওগুলো তো করা লাগে। তো একটা একটা কইরা লাগাই আর একটা একটা কইরা আর একজনরে দেখাই, অইছে নি, তে একটা অনো থাকতো নি, পজিশন কিলান, ইনো আসলে কিতা আমি আপনারারে কইতাম চাইরাম বুঝতা পাররা। তো অখন আমরা জাস্ট খালি লকটাইয়া থইছি, তো ইয়া লাইট লাগাইয়া দেখলাম যেনে কিলান কি অইব, আমরা যেলান ডিজাইন করতাম চাইরাম। আর ও দেখউক্কা একটা স্টিক, এটা ডাবল সাইডর, ওটা দিয়া আমরা একটা হুক লাখানি আঁকি লাগাইরাম, যাতে কার্টেনগুলারে সুন্দর কইরা যে সাইডেদি বাইন্দা রাখইন, রিবন দিয়া বাইন্দা রাখতাম পারি করি। তো আর ইটা ওয়ালও ভাঙ্গা আয় না, এমন সুন্দর বাদে খুলি যায়, পেইন্টও উঠে না। আর লং লাস্টিং করে, চাইলে আপনারা অনেক দিন রাখতা পারবা। ও দেখউক্কা, এগুলা প্লাস্টিকর। এগুলো ওই আমার বইনজিয়ে আনছইন ডনলম থাকি। আর ওলান গিয়া কটন আমরা লাগাইমু, দুইও সাইড ওলান ফাঁক করি। তো আইডিয়াটা কিলান অইলো অবশ্য কমেন্ট করইন জানো। ইনশাআল্লাহ আমরা ওয়েডিং যখন অইবো আমার বইনজির, আল্লায় যুদিন সকলরে বাঁচাইয়া রাখইন, আমারেও আল্লায় দুনিয়াত রাখইন যুদিন, আপনারা সকলর দোয়ায়, আল্লাহর দোয়ায়। তা অইলে নেক্সট আর কি আর একটু ডিফারেন্ট করমু আমরা, ওই প্যাসেজর মাঝে ডিফারেন্ট ফ্লাওয়ার তা লাগাইমু। তো সর্বমোট আমরা পাঁচটা কার্টেন লাগাইছি একটা প্যাসেজর মাঝে, খুবই সুন্দর লাগছে, ও দেখউক্কা। আর সবগুলা মেস, মেসুস পরে আপনারারে দেখাইরাম যেন এখন কুকিলান অইছে। আশা করি তো আইডিয়ার খুব ভালো অইছে, সুন্দর অইছে। বড় প্যাসেজ যুদিন থাকে, ওয়েডিংর ডেকোরেশন খুব খুব সুন্দর অয়, বড় ঘর যারার থাকে। আর ও দরজার মাঝে যেন একটা একদম আমার আইডিয়ার, আমি আমার বইনজিরে লইয়া লাগাইছি, আমার বইনজি হেল্প করছইন, মাশাআল্লাহ, অত সুন্দর অইছে। তো সবতা করা শেষ, এখন দেখাইরাম আপনারারে। বিসমিল্লাহ কইরা হামাই। ওয়াও, যে নাইস অইছে, মাশাআল্লাহ, মাশাআল্লাহ, সকলে মাশাআল্লাহ কইবা, আল্লাহুম্মা বারিক। আপনারা আইডিয়াটা কিলান লাগলো আর আমরা কিলান সাজাইছি অবশ্যই কমেন্ট কইরা জানাইন জানো। আমার কাছে তো এত সুন্দর, আসলে সুন্দর বড় কথা নায়, ওই যে এনজয় করছি, মন খুলিয়া আকে এনজয় করতাম পারছি, যে সাহায্য করতাম পারছি, সহযোগিতা করতাম পারছি বইনজিন্তরে, বইনরে, ওখানো সব বড় আসলে আমার কাছে। আর অত বড় ক্রেডিট আমি আসলে পাইবার লাগি নায়। আর এই সময় আমার বইন তো একটু অসুস্থ আছলা। সো আপনারারে আমি লাস্ট 2 ইয়ার্স এগো একটা ভিডিও দিছলাম হসপিটালর, আমার বইনর হঠাৎ করি খরর যে বেকর একটা অপারেশন অইছিল স্পাইনো, সো বিরাট বড় একটা অপারেশন অইছিল ইমার্জেন্সি, আপনারারে কইছলাম। তো ওটার কিন্তু অনেক অনেক সাইড এফেক্ট আছে। তো কয়দিন আগে আবারও অইছে একটু ছোটো মোটো আর কি, বাট তানোর লাগি কিন্তু বিরাট বড়। তো প্রায় এক সপ্তাহ আটতা বইতা পারছইন না। তো মেয়ের বিয়ার সময়, তো এই সময় অনেক পেইন পাইছইন, অনেক পেইন। আপনারা সকলর দোয়ায় আমার বইন এখন ভালো অইছইন। আর ওটার লাগি আর একটু আসলে গিয়া long long time থাকিয়া কি আস্তা ঘর দুয়ার আটানি সবতা করা লাগছে আমরা সবাইই। তো আপনারা সকলে দোয়া করবা। আর এই যে ডিজাইনটা করলাম, কিলান অইছে কমেন্ট করইন জানো। আমার কাছে তো অনেক অনেক ভালা লাগছে। আমার খালি লাগছে যেন খালি ভিডিও করতাম, খালি একে ক্যাপচার করতাম, এত সুন্দর। সো নান্দা বিন্দা ভিডিও করছি অনেকটা, করতে করতে কিন্তু ও যে মেমোরি ফুল করিয়া তো রাখছি ফোনর, এত সুন্দর লাগছে। তারপরেও দেখাইলাম আপনারারে একটু আইডিয়ার লাগি, কমেন্ট করইন জানো। আর নেক্সট ব্লগ আপনারারে দেখাইমু। আর ওই যে দরজার মাঝে একটু করছি, আমার কাছে আসলে ভালা লাগছে। নিজে নিজে একটু লেফট ওভার কাপড়গুলা রইছিল, পরে কইতে দরজার মাঝে আর একটু করিলাই। ইনশাল্লাহ আমরা ওয়েডিং যখন অইবো নেক্সট সামারও, তখন একটু ডিফারেন্ট করমু। তো কিলান অইছে কমেন্ট করইন জানো। তো আশা করি আমার তো আইডিয়াটা ভালা লাগছে। আমি যেভাবে করছি, আমার বইনজিন্তরে যেলান কইছি, তারা ওলানো করছইন, তারা যেলা করছইন, কইয়া দিছইন আইডিয়ার, আমিও তারারে ওরকমর সহযোগিতা করছি। আর সাথে সাথে আমার বইন আছলা, বইন কিন্তু অসুস্থ, বাট ইনো বইয়া বইয়া আমরারে অনেক হেল্প করছইন। আর আমার লাভলি আফায়ও গিয়া আমার লগে বাক্কা হেল্প করছইন। আমার আম্মাও আছলা, আমার আম্মায় অনেক এনজয় করছইন আসলে। খালি যেনে কাজ কাম কইরা যেনে এনজয় করা ইলা নায়, ও যে একটা সুন্দর এনজয় করছইন অকটু আমার আম্মায়, খুব ভালা লাগছে। আর বাংলাদেশ থাকি আইয়া ও দুইটা বিয়া ফাইলিছইন তানোর দুই নাতিনর। So last year অইছিল আমার বড় বইনজির, আর this ইয়ার নিকা অইলো আমার কিতা ছোটো বইনজির, this ইয়ার কিতা লাস্ট ডিসেম্বরও। সো 26-র সামার হলিডেত অইবো বড় পার্টি আর কি ওয়েডিংর। এনিওয়ে, তো কিলান অইছে অবশ্যই কমেন্ট করইন জানো। আশা করি আপনারার কাছে ভালা লাগলো, আপনারার মতামত আমি জানতাম চাই, আর কমেন্টর আশায় থাকমু। আর কিতা কিতা করলাম দেখতে থাকুক্কা, আশা করি ভালা লাগবো ইনশাল্লাহ। তো ডেকোরেশন তো আপনারার সাথে শেয়ার করলাম। এখন আমি ঘরো যাইরাম গি, রাইত বাজে 1 ও ক্লক, আমি ঘরো আইছিলাম। আইয়া কাপড় চোপড় এগুলা তো আয়রন করতাম। আমার কাছে অনেক, আমরা পাঁচজনর প্লাস আমার দুইও বইনজি প্যারিস থাকি আইছইন, তারার প্লাস আমার আম্মার, প্লাস আমার খালাম্মার কাপড় চোপড় আমার রেডি করা লাগছে। আমার লাভলি আফাও আইছইন তানর ইতা হিতা লইয়া, তো তানর গেছিনও আইডিয়া দিয়া দিয়া দিছি কিলান কিতা করতা। তো ঘরো আওয়ার পরে আয়রন তো করলাম, লকটাই লকটাইয়া থইছি, কুচ অইতো না। তো পরর দিন একিনিকা, তো আজকে আমার বইনর ঘরো আইছি, আমার বইনজি সাজুগুজু কইরা শেষ, এখনকু আমরা হলো যাইতাম গি, তো বইনজি লাইমে আইরা। নেক্সট ব্লগে আপনারার সাথে দেখা অইবো। আজকে যারা যারা নতুন আমার চ্যানেলটা ভিউ কইরা, দয়া কইরা নোটিফিকেশন বেলটা অল করি রাখবা, অন করি রাখবা, প্লাস সাবস্ক্রাইব করি রাখবা আমার চ্যানেলটা। নেক্সট ব্লগ অত সুন্দর এক্সাইটেড একটা ব্লগ থাকবো, আশা করি ভালো লাগবো। আজকে এই পর্যন্ত, ভালো থাকুক্কা, দেখা অইবো নেক্সট আর কোনো ভিডিওতে, নেক্সট আর কোনো দিন। আসসালামু আলাইকুম, আল্লাহ হাফেজ।